আসসালামু আলাইকুম। কিতা কররা আপনারা? সব ভালা আছইন নি? আশা করি আপনারা সব ভালা আছইন। আর মানে দুই একটা কমেন্ট দেখছি অ্যাকচুয়ালি, আরও কিছু মানুষ আছইন, তে অন্য কিছু মানষর মানে ডাউটও আছে যেন ইলা যেন পেশেন্ট অকল আইন আমার ভিডিও দেখিয়া, মানে আমি দেখাইয়া দেই, ইটা থাকি আমি কিতা পয়সা উইসা লই নি? কিছু মানষে কইছইন যেন দলালি করিয়ার। তো এর লাগি আইজ অউ ভাইও আমার ভিডিও দেখিয়া আইছইন, তাইনও বিনোদনী থাকি আইছইন, এরালিগুলোর ফুবে বিনোদনী চিনবাইতরা তো বাড়িগ্রামর ফুবে আর কি। তো অন থাকি তাইনও আমার ভিডিও দেখিয়া আইছইন, আর তানরও প্রসেস একদম খুব ভালা চলের। তে এখন আমি আর কইতাম কিতা, আপনাইন্তে খুদ অউ ভাইর মুখ থাকি হুনিলাউক্কা যেন আমি তানর গেছ থাকি এখন টেকা খাইছি বা টেকা লইছি ইলা কইছো। ভাই, কও চাইন, তুমার গেছ থাকি কুনু জাত আমি টেকা উকা লইছি নি? জি না, জি না, আমি মনো করো কয়েকদিন থাকি তানর ভিডিও দেখিয়ার, আর আমার ছেলে এগু পাও টানি টানি আটে, জন্মর বাদে 1.5 বছর পর্যন্ত পুরা ভালা আছলো, তারপরে খালি পাও টানি টানি আটে। এখন কো আইছি জিএমসিত আওয়ার পরে কইলা, "ভাই, ইনো কিছু স্লো কাম অয়, অয় কিন্তু স্লো অইবো।" তারপরে আমরা নিমকেয়ারও গেছি, নিমকেয়ারও যাওয়ার বাদে তার বেহুশ উহুশ করিয়া এমআরআই করিয়া গেছে গিয়া বাক্কা টেকা, মনো করো 23-24 হাজারর মতো। তারপরে ইনো প্রসেস করিয়া ইনো পাউডার ইঞ্জেকশন মারিয়া আটু বায় মনো করো পুরা জিও অইছে না। তারপরে আমরা পুরা জিও করছি তানর লগে করিয়া আরেক জাগাত গেছি, প্রতীক্ষা কইয়া হসপিটাল এখানো। ওখানো গিয়া মনো করো এখন অপারেশন দিছে 22 তারিখ 12টার সময়, 1.5 ঘন্টা সার্জারি লাগবো তার পাওর, ব্লাড লাগবো, ব্লাড মনো করো আমি তার বাবা হিসাবে তার ব্লাড আমি দিলাইমু। আর মনো করো আপনারা সবে দোয়া করবা আমার ফুয়ার লাগি। মনো করো বউত টেকা দাও কিতা কিচ্ছু নাই, মনো করো মেইন অইছে আইয়া লাইন পাওয়া। আর যে ভাইয়ে কইতরা দলালি, দলালি সলালি কিচ্ছু নাই, আপনারা দেখলে কমেন্টও দেখতা পারবা। আমি কমেন্ট করছি, নম্বর দিছি, রিকোয়েস্ট করছি হেল্প করার লাগি। তাইলে আমার মানুষ, আমার গাঁওর মানুষ আছইন, বউত আছইন, কেউ হেল্প করে না, অসমীয়া ছাড়া মাতে না। আমি তানরে চিনিও না, যা ভিডিওর দ্বারা মনো করো আমি আইছি ই জাগাত। তানর লগে কুনু চিনা জানা নাই, তাইন কুন জাগার মানুষ আমিও জানিও না। আমি এখন আইছি, আওয়ার পরে অউ মনো করো ধীরে ধীরে চিনা পরিচয় অইছে, মাত কথা অইছে। তাইন আমারে রাইত চিনা পরিচয় অইছে। 10টা, 12টা অউক, 11টা অউক, দেবলা ফোন করি, তাইন অন্য কাম ফালাইয়া, তাইন কাম করে, কাজ ফালাইয়া মনো করো আমার অউ রিকোয়েস্টর উপরে আইন অউ বর্তমানে। কালকে আমার ফুয়ার অপারেশন 12টার থাকি, আপনারা সবে দোয়া করবা। আর ইনো যে দলালি সলালি কইলাম নাই, আমরা ইনো বউত মানুষ আইন আর তানর ভিডিও দেখবা। বউত, আজকে হুনছি এক পার্টি আইতরা আজকে শুক্রবার হিসাবে। মনো করো আমরার ওবায়তে কাছার থাকি এক পার্টি আইতরা ফোন করি। মনো করো ইনো দলালি কিতা করতা, 100-200 টেকার লাগি মানষে কাম করইন না। মেইন অইছে গিয়া মানষে ইজ্জতর লাগি কাম করে। ইতা মানষে ইতা কমেন্ট আউরি করিয়া তো লাভ ইলা যুদিন আমার নানি পয়সা যুদিন লওয়ার ইচ্ছা থাকতো না নি, আমি বউত টেকা লইয়া আনলাম। বউত টেকা লওয়া যায় না। লওয়া কিতা? অউ বর্তমানে আমরা দুইও ভাই আইছি, অউ বর্তমানে অনো আইছি জিএমসি হসপিটাল, অনো অউ যে ব্রেন টিউমার বাচ্চা ওটার দেখার লাগি, অউ বর্তমানে তানর লগে অইয়া আমি ঘুরাত আইছি হিসাবে। কালকে আমার অউ দেখউক্কা আপনারা যেন অখানো বুঝতে পারবা, যেন আমি যেন আই না নি একদম আইয়া লইয়া যাই, একদম অনো আই, তান তানো অনো যাই, হনো আরেক পার্টি পেশেন্ট আছইন, হেন তানরও ভিডিও দেখছইন। তা আমি আইয়া মানে যতবিল পারি মানে সবর খবর উবর লইয়া যাই, যেইন জেলা আর যেইন যেবলা আর ফোন মারইন আর কি, সবর ফোন আমি লগে লগে উঠাই, বাই চান্স কারোর মারতে পারি না। আমি এর লাগি যেন আপনারা ইখান মনো করবা না যেন আমি কেউর গেছ থাকি ইতা পয়সা লইয়া ইতা কামরে, ভাই অকল, আমি পয়সার লাগি কুনু ইতা কামরে, আমি একমাত্র দোয়ার লাগি কামরে। একজন মানুষ পয়সার লাগি অসহায় বিপদো, হ্যাঁ, রুগী এমন এক জিনিস, জানো তো, অ্যাম্বুলেন্স এর লাগি দেওয়া হয়, মানে ইমার্জেন্সি। হে রুগী এমন এক জিনিস, এমন এক ই টাইমো যেন থাকইন, ওইটা মানষরে সাহায্য করতে লাগে। যদি লাইন খানো দেখাইয়া দেয় না, কিমান অলগ অইতে পারে। আমার একজনর কারণে তাইন তাইন আমি লাইনটা না দেখাইয়া দেখানির কারণে 2-1 মিনিট বা 5 মিনিট লেট অওয়ার কারণে মানুষ মারাও যাইতে পারে, বুঝছইন না? তো এর লাগি আমি যত পারি জলদি করি প্রসেসটা দেখাইয়া দেই, তেন আমার দিলো বাক্কা শান্তি মিলে না, আরে বালা একটা কাম করছি। আপনারাও যা পারইন মানে ওটা দিকে কাম করবা, সাহায্য করবা। আর যদি আপনারা যদি খালি ইটা ভাই ব্যাপারে মনো করো আমি কই, পয়সা দিয়া মানষরে সাহায্য করা যায় না, মানষরে খালি পয়সা দিয়া সাহায্য করলে অয় না। আপনে এক রাস্তা জানইন হিসাবে, অউ ভাইয়ে মনো করো আমার গেছ থাকি 100 টেকা খাইছইন না, আমার তলে তাইন 100 টেকা করছইন না, আমি তানর তলে 100 টেকা করছি, তান তান বাইকর তেল জ্বালাইয়া আইতরা, জিও করিতরা। ফোনর উপরে মনো করো একটা রেসপন্স হিসাবে মনো করো ইজ্জতর জিওর হিসাবে, ইজ্জতর খাতিরে মনো করো অউ কাম করতো। পয়সার খাতিরে যদি কুনু মানষে কাম করতো, তে অন্য ফাকির ফেসিলিটি থাকলো অনে, ভিডিও করার কুনু অধিকারও থাকলো না, ভিডিও করলো না অনে। এখন মানষে কইলো অনে ভিডিও করো রে বেটা, আরো পয়সাও আমার গেছ থাকি নে রে। অন্য ফাকির মাত আইলো অনে না নি। পয়সার ইনো কুনু মাতও অয় না এক নম্বর। কমেন্ট ঠিক আছে কররা, বাদ করো, বালা করো, যার যারি ইচ্ছা, যার যারি পরিচয়, যার যারি ব্যবহার করিও। আমিও আইছি, ইনো পয়লাও আপনারারে কইছি, আমিও জাস্ট তানর ভিডিও দেখিয়ার বাক্কা কদিন দেখি, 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 দেখি। আমরা কুনু লাইন খান যাই না, আমি কাছাড়র কুনু ইলা ডাক্তর রইছইন না, আর কুনু মেসাব রইছইন না, দেখাইছি না। আর বিশ্বাস করইন না, পুরা ফাইল দেখাইতে পারমু, কয়েক লাখ টেকার ফাইল দেখাইতে পারমু আমার ফুয়ার সম্পর্কে। ও বর্তমানে বিশ্বাস করইন না, আমি বিল দিয়া আপনার নেক্সট ভিডিওত, তানর ভিডিওত বিল দিয়া দেখাইয়া দিমু। ও বর্তমানে মিনিমাম নিচে তবে 1.5 লাখ টেকার মতো খরচ আইবো, কিন্তু পয়সার ক্ষেত্রে গিয়া ইতা কিচ্ছু না, কিন্তু মানষর মাতর ক্ষেত্রে গিয়া ভাইয়ে কইতা ঠিক আছে, দুখ লাগে। জিও করো, মনো করো, অউ ইনো বর্তমানে আছইন ভাই একজন, তানর মেয়ে লইয়া, গড়ে 18-19 দিন অইগেছে, এরপরেও ভাই 18-19 দিনে না অইলেও আমার সামনে বর্তমানে 3 দিন আইয়া আছইন। আর আমি আইছি গেছে শনিবারে, আজকে এক শুক্রবার, টোটাল 6 দিন না 7 দিনও রানিং চলের। অউ 7 দিনর মাঝে একজন মানুষ যুদি বিনা স্বার্থে যুদি মনো করো 3 দিন আইতো পারেন, তে মনো করো অন্য ক্ষেত্রেও হেল্প করতে পারেন। কিতার লাগি হেল্প জিনিসটা সত্যিই ভালা, অন্য কিচ্ছু নায়। মনো করো যার যারই মনো যার যারই, যার যারই মাঝখানে ওই দুদিন আইছি না, তো কইলাম আমি, থোড়া আমার অসুবিধা। আইছো না, ঠিক আছে, মনো করো দেখেন আমি দেখছি, আমার সামনে তুমি 2 দিন, আজকে লাগাইয়া 3 দিন যখন আইছো, তে আর অন্য তো আর অন্য পাখির মাত আয় না। তো এরপরে মানে আপনারা অন্য কিছু মনো করবা না, ইতা টাকা পয়সার লাগি ইতা করিয়ার না, বুঝছো না নি? ইতা দোয়ার লাগি ভাই হকল ইতা করিয়ার। টাকা পয়সা আমার লাগে না, টাকা পয়সা দি অইতো কিতা? টাকা পয়সা ভাই সবরউ আছে, বুঝছো না নি? আল্লায় মেইন অইলিয়া দুনিয়াত বাঁচিয়া থাকা, একজনে আর একজনরে বিপদর টাইমো যুদি আত বাড়াই না, সাহায্য করি না, তে টাকা পয়সা কুনু মতলবও দেয় না। আর ইতা টেকা অউ যেন রুগী অকল আইন, এনতানর গেছ থাকি খাইয়া, ইতা টেকা তো জীবনে অজম অই যায় না, ইতা অইলো মজবুরির ফায়দা উঠানি। এরলাগি ভাই আমি ইতা কাম করতাম না। তাইন মানে আস্তা নর্থ ইস্ট আর ইউপি তো গেছলা, জানো নি? ইলা কুনু জাগা যুদি কও ভাই তুমি দেন, আমি ভিডিওত আইয়া মিছা মাতিয়ার, বিল দেখাইতাম। যেছা সময়, এনি টাইম, এখন আমার লগে বিল আছে, আমার রুমো রাখা। নেক্সট ভিডিওত দেখাইমু, বিল দেখাইতাম নাকি? থুড়া বউত দেখাইমু, নিগিরিম থাকি লইয়া, করিমগঞ্জ ডিস্ট্রিক্ট থাকি লইয়া, শিলচর থাকি লইয়া, সাউথ সিটি, ইউপির থাকি লইয়া, কমপ্লিট তুমাতানরে আমি বিল দেখাইমু, ইউপি হসপিটাল থাকি লইয়া সব দেখাইতে পারমু। অত জাগা তাইন ঘুরিয়া আছইন, কিন্তু কুনু জাগাত আইজ দিন পর্যন্ত কুনু ডাক্তরে কইতে পারছইন না তানর ফুয়ার ফাওর বেমার কিতা আর কিতার দিকেদি কমবো। ইনো আওয়ার বাদে পয়লাকুর দিনউ মানি বিনা চেক আপেও তারা কই দিছইন, মেডিসিনে কমার ইয়েও নাই। অতখান তারা কই দিছে, আর এখন তো আর ফাইনাল অই গেছে। ফাইনাল। আপনারা বেশি করে দোয়া করবা। সবে দোয়া করবা। কালকে 12টার সময় অপারেশন, 1.5 ঘন্টা সার্জারি লাগবো তার, মিনিমাম 1.5 ঘন্টা লাগবো। আর ব্লাড লাগে, ব্লাড লাগে হিসাবে কেউরে কইয়ার না, নিজে নিজে নিজর ব্লাড নিজর ছেলেরে নিজে ডোনেট করবো, আর ইনো কিতা। আর আপনারা দোয়া করবা সবে। বেশি করে দোয়া করবা। বেশি দোয়া করবা। কমেন্টো মতামত জানাইবা, শেয়ার করি দিবা। শেয়ার করি দিবা। আসসালামু আলাইকুম।